안녕하세요. 경제금융 용어 700 퀴즈 도전 시간입니다. 문제입니다. 경제의 호황과 불황이 반복되는 주기를 무엇이라고 하나요? 1번 금융공황, 2번 금융사이클, 3번 금융안정. 정답은 무엇일까요? 정답은 2번 금융사이클입니다. 금융사이클은 경제의 호황과 불황이 반복되는 주기로 경기 변동에 따라 금융시장의 상황이 변화하는 현상을 설명합니다. 금융사이클 기억해두세요. 당신의 경제금융 상식에 도움이 됩니다. 경제금융 퀴즈 700 도전해보세요. 맞추셨으면 구독, 좋아요 부탁드립니다.